বু আলী শাহ হুজুরে হইতো, ভয় এবং আশা দুনোয়ানর মাঝখানে ইমানের বাসা। আল ইমানু বাইনাল খৌফি ওয়ার রাজা। খৌফ, ভয়, ওয়ার রাজা এবং আশা, দুনোয়ানর মাঝখানে ইমানের বাসা। বু আলী শাহ হুজুরে হইতো দে, আল্লার ডরে ডরো, আল্লার হতা ধরো, আল্লার আশা গরো, এই তিন হলত হতা লই মরো, জান্নাতত যাইয়েরে সরো। দেখন না, এই কেন গরি আয়াত এগিনর ব্যাখ্যা গরি ফেলি, মুখতাসর ব্যাখ্যা। আল্লাহ পাকে হদ্দে আল্লারে ডরো। আল্লারে যদি যেতক্ষণ ফইয্যন্ত আল্লার ডর ইয়ান ন আইবো, এতক্ষণ ফইয্যন্ত মিয়ার দিলর মইধ্যে গুনার হনো ভয় ন থাইবো। আরেকজনর জাগা মারি দিবার লাই ডর ন লাইবো। ভাইয়র জাগা হাই ফেলাতে ডর ন লাইবো। বইনর হক মারি ফেলাতে ডর ন লাইবো। গাঁজা হাইতে ডর ন লাইবো। মদ হাইতে ডর ন লাইবো। ইয়ারফোন লাগাইয়েরে গান উনিলে ডর ন লাইবো। যখন নাকি হানর মইধ্যে ইয়ারফোন লাগাইয়েরে গান উনে, তখন যদি তাত্তে হতা যদি মনত দই, এহন আঁর মা বাফে ন দেহের, বড় ভাইয়ে ন দেহের, উস্তাদে ন দেহের, কিন্তু হনে দেহের হঅ না? فأينما تولوا فثم وجه الله। হনে দেহের? ألم يعلم بأن الله يرى। কিয়া ন দেহের? আল্লাহ দেহের। আল্লাহ দেহের ইয়ান যদি আমি মনে থাইয়ে দয়, মানুষ ইবা কিয়া ন দেহে ফান মদ হাইবো না, গাঁজা হাইবো না, ইবা মিয়া চুরি গরিবো না, ফকেট মারিবো না, অ মিয়া ইয়ারফোন হেডফোন লাগাইয়েরে গান উনিবো না। দোস্ত আহবাব অল, ভাই বন্ধু অল, এই হতাল্লাই সমস্ত গুনাত্তুন বাঁচিবার লাই শুধুমাত্র এক্কান ব্যবস্থা, ইয়ান অইলদে আল্লাহ পাকের ডর। আল্লাহ পাকর ডর। আল্লাহ পাকর ডর ইয়ান। আয়ন সার মিয়া, মানুষ দুর্নীতিত্তুন বাঁচি ন ফারে। হযরত ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু রাষ্ট্রর যেহেতু প্রেসিডেন্ট অইয়ে, সারা পৃথিবীর অর্ধ জাহানর বাদশা হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু, ও মিয়া, যখন নাকি রাত্রবেলা এশার নামাজ ফরি বাইর অই যায়গই, রাষ্ট্রর মানুষ হন হন অবস্থাত আছে দেহাশুনা গরিবার লাই, এন্ডইল্লা একদিন বাইর অই গিয়ে গই। ও মিয়া, যাতে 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 হদ্দুর যনর ফরে দেহের দে এক্কান বেড়ার ঘরত্তুন মিয়া আলো বাইরর, চেরাগর ফঅর বাইরর, টো দি গেইয়ে, এত রাত্রে ঘরত্তুন চেরাগর ফঅর কিল্লা বাইরর? ঘরত ঢুঁ দি গেইয়ে, আওয়াজ উনা যার। কি আওয়াজ? একজন যুবতী আর একজন বৃদ্ধ। বৃদ্ধ মহিলা হদ্দে, আঁর ঘরগান চলে দে দুধ বেচি। সুতরাং আজিয়া দুধ যেগিন দোয়াই, এগিনর মইধ্যে এক্কানা কিছু ফানি মিক্স গরো, ফানি মিয়াই দঅ, দুধ বাড়ি যাইবো গই, লাভ বেশি অই যাইবো। এই হতাল্লাই অজি দুধর মইধ্যে এক্কানা ফানি আজিয়া বাড়াই দঅ। যুবতী মাইয়াফুয়া ইবা হদ্দে, বাজান, আঁই যদি দুধত যদি ফানি মিক্স গরি দি অয়, হবর ইয়ান যদি রাষ্ট্রর প্রেসিডেন্ট হযরত ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু যদি জানে দে অয়, আঁরও শাস্তি অইবো, অনরও শাস্তি ন অইবো না? এবার মা হদ্দে, রাত্র তো গভীর অই গিয়ে গই, এত রাত্রে হযরত ওমর চেতন ন থাইবো, হযরত ওমর দিবে তো ঘুম যাইবো। অজি, এহন মিক্স গইল্লে কিয়া ন জানিবো। এবার যুবতী মাইয়াফুয়া ইবা হদ্দে, মাজান, যদি মিক্স গরি দিয়ান যদি হযরত ওমর ন দেহে দে অয়, অনে ন জানন না হযরত ওমর দুঃখ আছে না নাই? যিবার তো ঘুম নাই। الله لا إله إلا هو حي قيوم لا تأخذه سنة ولا نوم. لا تأخذه سنة ولا نوم. আল্লাহ তো ঘুমও নাই, আল্লাহ তো জুরনিও নাই। মাজান অনে হইতে লাইগ্গন, হযরত ওমর ঘুম গিয়ে বুলি হঅর, হযরত ওমর ঘুম যাইলে যাইত ফারে, কিন্তু আল্লাহ হঅদে ইবা তো ঘুম ন যায়, ইবা তো জুরনিও নাই। মাজান অনে আল্লাহরে ডরো। মাজি হতা চলের। ইন্দি হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু হতা হুনিল। হতা হুনি ঘরর মধ্যে গেল গই মিয়া। সকাল বেলা নিজর ফোয়ারে ডাহাইয়ে, অ ফুত, তুঁই আঁর সন্তান, আঁই তোঁয়ার বাবা। আঁর দায়িত্ব অইলদে তোঁয়ার লাই উগ্গা নেককার মাইয়াফোয়া ঠিক গরন। অ ফুত, আঁই তোঁয়ার লাই উগ্গা নেককার মাইয়াফোয়া ফাত্রি ঠিক গরি গেই। তুঁই রাজি অই যও গই। ফোয়ায় হঅদে, আব্বা, অনে সারা পৃথিবীর অর্ধ জাহানর প্রেসিডেন্ট। অনে আঁর লাই ঠিক গরি গন ইবা হন রাষ্ট্রর প্রেসিডেন্টর মাইয়াফোয়া হঅ না। বাবা হঅদে, ফুত, ইবা হন রাষ্ট্রর প্রেসিডেন্টর মাইয়াফোয়া ন, ইবা অইলদে উগ্গা গোয়ালিনীর মাইয়াফোয়া। আব্বা, অনে হাম কা গইল্লান? অ ফুত, আল্লাহর নবী হইয়ে দে, মানুষ বলে চাইরগান জিনিস চাই বিয়া গরে। تنكح المرأة لأربع، لمالها ولحسبها ولجمالها ولدينها، فاظفر بذات الدين. আল্লাহর পয়গম্বর হইয়ে দে, উম্মত, তোঁয়ারা বংশ চাইয়েরে বিয়া গরো এবং ধন সম্পত্তি চাইয়েরে বিয়া গরো, আর সৌন্দর্য চাইয়েরে বিয়া গরো, চতুর্থ নম্বর দ্বীন চাইয়েরে বিয়া গরো। فاظفر بذات الدين, উগ্গা মানুষ চাইরগান জিনিস চাই বিয়া গরে। তবে যদি উগ্গা মাইয়াফোয়াত্তে ধন সম্পত্তিও নাই, বংশ মর্যাদাও নাই, সুন্দর বেশি ন, তবে দ্বীনদার, দ্বীনদার ইয়ান চাইয়েরে প্রাধান্য দিবা, দ্বীনদারিয়তর ইয়ান প্রাধান্য দি, দ্বীন চাইয়েরে মাইয়াফোয়া ইবারে বিয়া গরিবা, ইয়ান বিয়া গরি সফলতা অর্জন গরো। এই হতা আঁই, অ ফুত, আঁই হন রাষ্ট্রর প্রেসিডেন্টর মাইয়াফোয়া ঠিক গরি গেইয়ি দে নয়, আঁই গরি গেইয়ি দে উগ্গা গোয়ালিনীর মাইয়াফোয়া। হারন আঁই গত রাতে আঁই যেত্তে রাষ্ট্রর দেহাশুনা গরিবাল্লা বাইর অইলাম, অ ফুত, দেইলাম দে উগ্গা তোঁয়ার লাই খুব দ্বীনদার মাইয়াফোয়া ফা গেইয়ি। ইয়ারা ইন ন চায়, আঁরা বিয়া গরে দে কি চাই? টিঁয়া দিত ফারিবো নি? ন? ভিসা দিত ফারিবো নি? আর কিন দিত ফারিবো নি? ইন চাই বিয়া গরে দে। দ্বীনদারি ন চায়। এত্তে দ্বীনদারিয়ত ন চায়। কিন্তু বিয়ার ফরে তো আজি দ্বীনদারিয়ত। আঁর ফোয়া দ্বীনদার কেন অইবো? অনর ফোয়া দ্বীনদার বলে অনত্তে আগে নেককার দ্বীনদার বিয়া গরন ন আছিল না বা? আল্লাহ পাক এরশাদ ফরমান, يا أيها الذين آمنوا اتقوا الله, ও ঈমানদার, আল্লাহরে ভয় গরো, حق تقاته, যেভাবে ভয় গরা ফরে, ولا تموتن إلا وأنتم مسلمون, এবং তোঁয়ারা মুসলমান অন ছাড়া ন মরি গিয়ো। ইয়ারা হইতে কি আঁর বাড়ি মসজিদর ঢোক দিয়ে নি? আঁর বাফর নাম আব্দুর রহমান, আঁর নাম আব্দুস সাত্তার। হুজুর, আঁই মুসলমান ন না? ইন তো নামর মুসলমান, কির মুসলমান লব?